హాయ్ గైస్, వెల్కమ్ బ్యాక్ టు ద ఛానల్ సీమా మెకానిక్. నా పేరు శివ అండ్ నేను కడప నుంచి. అండ్ గాయస్, చాలా రోజుల నుంచి నాకైతే ఒక వీడియో చేయాలనిపిస్తూ ఉండేది. అదేంటంటే bs6 వెహికల్స్లో ఉన్న FI వేరియంట్కి మైలేజ్ టెస్ట్ చేయాలి అని. ఇంకోటి ఏంటంటే నాకు ఈరోజు యమహా ఫ్యాసినో 125cc ఉండి bs6 వెహికల్ దొరికిందనమాట. అండ్ ఇది వచ్చేసి FI వేరియంట్. సో దీనికైతే నేను మైలేజ్ టెస్ట్ చేయాలని డిసైడ్ అయ్యాను. అండ్ కస్టమర్ హెల్ప్తో ఇది చేయాలని ఫిక్స్ అయ్యాను అనమాట. కస్టమర్ హెల్ప్ ఎందుకంటే మనకు ఈ వెహికల్స్కి కార్పొరేటర్ ఉండదు అనమాట. FI వేరియంట్ ఏ వెహికల్ అయినా సరే కార్పొరేటర్ ఉండదు. అండ్ మీరు పెట్రోల్ సప్లై ఎలా వస్తుందంటే ట్యాంక్లో ఉన్న పంప్ ఏదైతే ఉందో ఆ పంప్ డైరెక్ట్ ఇంజన్లోకి పెట్రోల్ని అయితే స్ప్రే చేస్తుంది అనమాట. సో మనం ఆల్టర్నేటివ్గా పైప్ కనెక్షన్ ఇచ్చి మనకు ఇంత క్వాంటిటీ పెట్రోల్ తీసుకొని టెస్ట్ చేసేదానికి వీలు ఉండదు అనమాట. సో అప్పుడు నాకు వచ్చిన ఐడియా ఏంటంటే ట్యాంక్ ఫుల్ చేసిన తర్వాత గూగుల్లో సెట్ చేయాలన్నమాట. అంతే, యమహా ఫ్యాసినోకి మైలేజ్ ఎంత ఇస్తుందో టెస్ట్ సెట్ చేస్తే మనకు 66 km/L అని యమహా వాళ్ళు క్లెయిమ్ చేసుకున్నారు. సో నేను ఫుల్ ట్యాంక్ కొట్టించేసి ఒక 66 kilometers రన్నింగ్ అయితే చేస్తానంట. అండ్ ఇంకోటి ఏంటంటే యావరేజ్ మైలేజ్ తెలియాలి కాబట్టి నేను ఎక్కువ లాంగ్ వెళ్ళాను, ఊరు బయటకు వెళ్ళకుండా టౌన్లోనే మొత్తం రౌండ్స్ కొడుతున్నాను. సో ఫస్ట్ నేను పెట్రోల్ బంక్ వెళ్ళేసి ఫుల్ చేపిస్తున్నాను. అండ్ ట్యాంకీలో వచ్చేసి ఇంతకుముందు 200 ml దాకా ఉన్నింది, అంతే, ఎక్కువ లేదు పెట్రోల్. అండ్ ఇప్పుడు ఇది 5 liters ట్యాంక్ కాబట్టి నాకు 5 litersకి 500 రూపీస్ అవుతుంది. ఫుల్ చేయించేస్తే సరిపోతుంది. ఫుల్ చేయించేసిన తర్వాత నేను కంటిన్యూస్గా 66 kilometers డ్రైవ్ చేసి చూపిస్తాను. ఇంకా ఈ 66 kilometers తిరిగిన తర్వాత దగ్గరలో ఉండే బంక్కి వెళ్ళేసి నేను మళ్ళీ ఫుల్ ట్యాంక్ అయితే చేయించేస్తాను. అప్పుడు ఎంత పెట్రోల్ అయితే ఫుల్ అవుతుందో, ఎంత పెట్రోల్తో అయితే ఫుల్ అవుతుందో దానికి క్యాలిక్యులేట్ చేసి ఒక క్లారిఫికేషన్ అయితే వస్తుందన్నమాట. అండ్ ఇది వచ్చేసి 499 రూపీస్కి పడింది, 4.92 liters వచ్చింది. అంటే ఆల్రెడీ దీంతో ఒక 25 రూపీస్ 30 రూపీస్ పెట్రోల్ ఉంది అనుకుంటే నా ఫీలింగ్ అది. కస్టమర్ కూడా అదే చెప్పాడు, 20 రూపీస్ పెట్రోల్ ఉంటుందని. సో ఇప్పుడు దీని రీడింగ్ చూపిస్తా చూడండి. ఇప్పుడు ఇక్కడ 872 kilometers ఉంది కదా, ఆ 872 kilometers నుంచి నేను 66 kilometers అయితే రన్నింగ్ అయితే చూపిస్తాను. నెక్స్ట్ వచ్చే పెట్రోల్ బంక్లో పెట్రోల్ పట్టించి ఎంత కాలిందని చూపిస్తాను మీకు. కొంచెం లీటర్ కంటే ఎక్కువ కాలిందంటే మైలేజ్ తక్కువ ఇస్తున్నట్టు లెక్క. లీటర్ కంటే తక్కువ పెట్రోల్ కన్జ్యూమ్ చేసిందంటే మనకు మైలేజ్ అనేది 66 కంటే ఎక్కువ వస్తుంది, లేకపోతే 66కి వస్తుందని అర్థం అనమాట. సో హోప్ నేనైతే మైలేజ్ లీటర్ కంటే ఎక్కువ తాగకూడదు, కరెక్ట్గా లీటర్ అయినా పర్వాలేదు, లీటర్ కంటే తక్కువ తాగినా పర్వాలేదని అనుకుంటున్నా. సో చూద్దాం. అండ్ ఇంకోటి నేనేంటంటే టౌన్లోనే తిరుగుతున్నా, ఎందుకంటే చాలామంది మైలేజ్ టెస్ట్ చేసే విషయంలో ఎక్కువ లాంగ్ సైడ్ అంటే హైవేలలో అలా వెళ్ళిపోయి మైలేజ్ టెస్ట్ చేస్తారనమాట. సో ఆ రిపోర్ట్ అయితే రాంగ్ అని నా ఫీలింగ్. ఎందుకంటే 100 వెహికల్స్లో మ్యాక్సిమం 95% వెహికల్స్ టౌన్లోనే తిరిగే వెహికల్స్ అనమాట. ఎవరో 5% వెహికల్స్ మాత్రం ఎక్కువ హైవేస్లలో తిరుగుతారు. వాళ్ళ మైలేజ్ రిపోర్ట్ అయితే మనకు అవసరం లేదు, ఎందుకంటే మనం టౌన్లో తిరిగే వాళ్ళం. సో అందుకే నేను 66 kilometers కూడా టౌన్లోనే తిరిగి ట్రాఫిక్లోనే తిరిగి ఒక జెన్యున్ రిపోర్ట్ ఇవ్వాలి అనే ఫీలింగ్లో ఉన్నా కాబట్టి ఈ వీడియో చేస్తున్నాను. సో హోప్ యూ గైస్ లైక్ దిస్ వీడియో అండ్ లాస్ట్ వరకు వీడియో చూస్తూనే ఉండండి.
ఓకే ఫ్రెండ్స్, నేనైతే 66 కిలోమీటర్స్ కంటే ఎక్కువ తిరిగేసాను. నాకు తెలిసి ఒక 6 or 8 కిలోమీటర్స్ ఎక్కువ తిరిగాను అనుకుంటున్నా. టోటల్ నేను 6 కిలోమీటర్స్ ఎక్కువ తిరిగాను. 72 కిలోమీటర్స్ ఎక్కువ తిరిగాను. 72 కిలోమీటర్స్ అయితే ఇప్పటివరకు తిరిగాను నేను. సో మీకు రీడింగ్ మళ్ళీ చూపిస్తా చూడండి. ఇప్పుడైతే మీకు 9:44 చూపిస్తుంది కదా, నేను 8:72 ఉన్నప్పుడు రీడింగ్ అయితే చూశాను అనమాట. మీకు క్యాలిక్యులేట్ చేసి చెప్తా చూడండి. నేను 8:72 ఉన్నప్పుడు పట్టించాను అనమాట పెట్రోల్. అండ్ ఇప్పుడు వచ్చేసి 9:44 ఉంది, అంటే 72 కిలోమీటర్స్ తిరిగాను ఇప్పటి వరకు. అండ్ ఇది లీటర్ కంటే ఎక్కువ పడుతుంది అనుకుంటా. 1.2 లీటర్స్, 1.02, అది 1.2 కాదు, 1.02. అండ్ 103 రూపీస్ పెట్రోల్ అనమాట. ఇప్పటికి ఫుల్ అయింది. అండ్ ఫుల్ చేసి చూస్తాం ఇప్పటివరకు ఇప్పుడు ఎంత వచ్చిందో రీడింగ్. ఫుల్ కానిచ్చేనా, ఎంత వచ్చింది, 1.19, అంటే 1.200 ml అనుకోండి. 1 లీటర్ 200 ml, 110 రూపీస్ పడింది. సో 72 కిలోమీటర్స్కి 1.2 లీటర్స్. గైస్ క్యాలిక్యులేషన్ బాగా చెప్తున్నా, బాగా వినండి. 72 కిలోమీటర్స్కి ఇది 1.2 లీటర్స్ అయితే కన్జ్యూమ్ చేసింది అనమాట పెట్రోల్. అంటే 60 కిలోమీటర్ పర్ లీటర్ అనమాట ఇది. ఎందుకంటే 60 కిలోమీటర్ పర్ లీటర్ అయినప్పుడు 200 ml పర్ 12 కిలోమీటర్స్ అనమాట. అంటే 12 కిలోమీటర్లు 200 mlకి వచ్చింది. అండ్ 60 కిలోమీటర్స్ 1 లీటర్కి వచ్చింది. అప్పుడు మీకు సరిపోతుంది కదా, 1.2 లీటర్ 72 కిలోమీటర్స్ వచ్చిందంటే పర్ లీటర్ 60 కిలోమీటర్స్ అనమాట. పర్ లీటర్కి 60 వచ్చిందంటే ఫ్యాసినో ఇస్ బెస్ట్. అంటే గూగుల్లో 66 అని చెప్పాడు, షోరూంలో అయితే 50 అని చెప్తున్నాడు. సో 60 రావడం అనేది చాలా గ్రేట్ అనమాట. అండ్ థ్యాంక్ యూ గైస్, ఈ వీడియో లాస్ట్ వరకు చూసినందుకు. అండ్ మీరు కనుక నా ఛానల్ని కొత్తగా చూస్తున్నట్టయితే సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోద్దు. అలాగే వీడియో ఎలా అనిపించింది మీకు లైక్ చేయండి ఖచ్చితంగా. అండ్ థ్యాంక్ యూ గైస్, గుడ్ బై, జై హింద్.